미국이 우리나라에서 수출하는 가정용 세탁기와 태양광 제품에 대해서 세이프가드 조치를 취한 것에 대해 우리 정부가 WTO에 제소했습니다. 산업통상자원부는 분쟁 절차의 첫 단계인 양자 협의를 통해 미국의 세이프가드 조치가 조속히 철회되도록 미국과 협의할 예정이라며 양자 협의가 실패하면 본격적인 재판 절차인 패널 설치를 요청할 것이라고 설명했습니다. 이번 분쟁에서 승소하면 지난달 우리 측이 맞대응을 위해 미국에 통보한 4억 8천만 달러 규모의 미국산 수입품에 대한 양어 정지 조치도 즉시 시행할 수 있게 됩니다.